วัสดีครับ สบายบื้อมือโปร มื้อนี้ผมก็สิพามาชมยันม้าตีสาลีนะครับพี่น้อง ยันม้าตัวนี้ 45 แรงนะครับ ยันม้าตัวเก่านะพี่น้อง ตัวใหม่นี่ก็จะเป็นโซ่ลิตรนะครับ โอ้ เสียงมันตีขอนไม้ ก็ถามว่าน่าเล่นบ่ ก็น่าเล่นอยู่นะพี่น้อง ไปลองศึกษาเบิ่งนะครับ ท่านใดที่สนใจนะครับ ท่านผู้ชม เบิ่งเลยครับ หัวอ้อย หัวบักใหญ่นะครับ หมุนเบิด นี่ครับ อันนี้ตีสาลีแล้วครับ อันนี้ว่าทันได้ตีนะครับพี่น้อง ตีลอตเตอรี่ อันนี้ก็ปั่นสาลีเพื่อสิปลูกถั่วดินนะครับพี่น้อง ดินก็ซุ่มดี แต่ปลูกติดง่ายอยู่ครับ สำหรับสบายบือโปก็จบคลิปเพียงเท่านี้นะครับท่านผู้ชม บ๊ายบาย